मॉर्निंग ऑल ऑफ यू स्टूडेंट मन की थर्ड बीजेडसी नर्सरी गार्डनिंग फ्लोरिकल्चर टैब मन की वर फाइव यूनिट्स उपाइव यूनिट्स मन की टू यूनिट्स कंप्लीट फर्स्ट यूनिट मन की नर्सरी सेकेंड यूनिट गार्डनिंग थर्ड यूनिट मन की प्रोपगेशन मेथड्स अंटे व्याप्ति विधान फर्स्ट यूनिट मन की गार्डनिंग टाइप्स दिन मैनेजमेंट नर्सरी मैनेजमेंट ये विधा चेयरि नेक्स्ट शॉर्ट नोट्स मल्चिंग मिस्ट चैम्बर सो वीट गुरी तेसकना कदा इवन मन की फर्स्ट यूनिट वे टॉपिक्स सो ओवराल अद मन की नर्सरी संबंधी सेकेंड यूनिट मन की गार्डनिंग गार्डनिंग ये विधा चेयरि अंदर वेरइटी सो लैंडस्केपिंग नेक्स्ट प्रूनिंग वीट की संबंधी उठाई नेक्स्ट शॉर्ट नोट्स वे मन की लेयरिंग अंड सॉइल लेयरिंग अंड वाटरिंग सो इवन मन की सेकेंड यूनिट टॉपिक्स नेक्स्ट रिमेनिंग थर्ड यूनिट मन की प्रोपगेशन मेथड्स अंटे व्याप्ति विधानाल सो मन की मोक्कल्लो व्याप्ति विधानाल एन्नी विधालु उन्नायि वाटिकि संबंधी विषयालु मन की ఈ యూనిట్ లో తెలుసుకుందాం ఫస్ట్ టాపిక్ వచ్చి మనకి టైప్స్ ఆఫ్ కట్టింగ్స్ కట్టింగ్స్ అంటే కత్తిరింపులు మొక్కల్లో మనకి కత్తిరింపులు అనేవి చేస్తారన్నమాట సో ఈ విధానాన్ని ఏమంటారంటే కట్టింగ్స్ అంటారు సో కట్టింగ్స్ గురించి ఈ రోజు టాపిక్ లో మనం డిస్కస్ చేసుకుందాం వాట్ ఆర్ ది కట్టింగ్స్ కట్టింగ్స్ మే బి డిఫైన్డ్ యాజ్ ఎ ప్రాసెస్ బై ది విచ్ ఎ ప్లాంట్ ఇస్ ప్రపోజ్డ్ బై ది సెవరింగ్ ఏ వెజిటేటివ్ పోర్షన్ ఫ్రమ్ ది plant and rooting in the favorable medium and under optimum conditions they are plant parts they are used for this purpose are the stem root leaves and modified stems such as tubers cones and rhizomes and runners and bulbs in general propagation by cuttings is the cheapest and the most convenient methods and the hence this is the used more popularity to raise new plants it is probably possible to the raise most of the species of the plant it is a probably other but in the cases of annuals and biennials and some perennials some other methods such as a seedings and layering and grafting are as a and more economical so manaki cuttings anevi plants lo chese oka rakamaina paddhati anamata so deeniki sambandhinchi manaku mokkaloni edaina konni parts ganaka manaku kattirimpulu ante cuttings ganaka chesinatlayite danni cuttings antaru so manaki maximum cuttings ki upayoginche materials upayoginche main parts entante leaves स्टेम अंड रूट वेर कांड मरी पत्र वीट मन की कटिंग्स अनें जरूत सो इवन मन वारा होल प्लांट बॉडी मतलब मन की लीव्स मन की चूस्ट नेक्स्ट स्टेम लास्ट रूट स्टेम रूट कटिंग्स सो ई विधा जरपे विधाना कत्तिरिंपुलु मोक्क साकी भागाल की संबंधी చిన్న మొక్కలను కత్తిరింపులు అంటారు దృఢమైన మరియు గుల్మాకార మొక్కల వ్యాప్తి కత్తిరింపుల ద్వారా జరుగుతుంది మొక్కలోని ప్రాథమిక అంగాలైన వేరు కాండం ఆకు నుంచి వేరు చేస్తారు ఈ రకమైన సాకియ స్కంద భాగాలకు తగిన పరిస్థితులు అందించి సంపూర్ణమైన మొక్కలుగా వృద్ధి చేస్తారు సో మనకి ప్లాంట్ బాడీలోని ఏ పార్ట్ అయినా అంటే పత్రాలు కానీ స్టెమ్ కానీ రూట్ కానీ సో వీటిని కటింగ్ గనుక చేసినట్లయితే ఆ విధానం ఏమంటారంటే కటింగ్స్ అని అంటారు సో మనకి ఇవి టూ టైప్స్ లో ఉంటాయి కాండపు కత్తిరింపులు అండ్ స్కంద కత్తిరింపులు సో కాండపు కత్తిరింపులు అంటే స్టెమ్ కట్టింగ్స్ సెకండ్ వన్ వచ్చి మనకి స్టెమ్ కటింగ్ లోనే త్రీ టైప్స్ ఉన్నాయి ఫస్ట్ వన్ వచ్చి సాఫ్ట్ రూట్ కటింగ్ అండ్ సెకండ్ వన్ వచ్చి సెమీ హార్డ్ రూట్ కటింగ్
नेक्स्ट थर्ड वन अच्छी हार्डवुड कटिंग्स स्टेम कटिंग्स अंड रूट कटिंग्स फर्स्ट वन मन की स्टेम कटिंग स्टेम कटिंग थ्री पार्ट्स उठाई मन की सॉफ्ट वुड कटिंग सेमी हार्ड वुड कटिंग अंड हार्ड वुड कटिंग सो मन की सॉफ्ट वुड अंटे एंटंटे हर्ब्स शर्ब्स की संबंधी प्लांट्स मन की स्टेम कट चेसिनट्लयिते आ प्लांट्स ने अटुवंटि कत्रिंपुलु एमंटारंटे सेमी सॉफ्ट वुड कटिंग्स अंटारु नेक्स्ट सेमी हार्ड वुड कटिंग्स अंटे कोंचेम वृक्षाल दग्गरगा हर्ब्स की शर्ब्स की दग्गरगा उंडे प्लांट्स लो गनुक मनं कटिंग्स चेसिनट्लयिते दानि एमंटारंटे सेमी हार्ड वुड कटिंग्स अंटारु थर्ड वन वच्चि मनकि हार्ड वुड कटिंग्स अंटे पेद्द पेद्द ट्रीस अन्नितिनि कूडा मनं कटिंग्स गनुक चेसिनट्लयिते दानि एमंटारंटे हार्ड वुड कटिंग्स अंटारु फस्ट चूद्दां दे आर् दीस् सेमी कटिंग्स आर् स्टेम कटिंग्स दीज आर् थ्री टाइप्स सॉफ्ट वुड कटिंग्स अंड सेमी हार्ड वुड अंड हार्ड वुड कटिंग्स नेक्स्ट फर्स्ट एंटे सॉफ्ट वुड कटिंग्स दे मे बी अगेन दी सेपरेटेड इनटू टू डिस्टिंक्ट एंड कैटेगरीज दीज आर टेकन फ्रॉम दी हर्बेशियस प्लांट्स सच एज कार्नेशियंस एंड क्रैशांथियम कोलियंस सो दे अनरिपेंडेड टिप्स ऑफ दी वुडी प्लांट्स एंड सच एज मोस्ट ऑफ द ornamental shrubs and some trees soft wood cuttings are takes from the below and moved to the bottom leaves are removed so manaki kandam kattrimbulne em antarante semi wood cuttings lo manaki elanti vastayi ante padalu aakuraalche vrukshalani meddani kanajalam nunchi kattrimbulu sekaristaru ee kattrimbulaku aakulu undali ee paddhati dwara gulabilu lilium రక రకమైన మొక్కలను ప్రవర్ధనం చేస్తారు ఈ కత్రింపులు వేర్లు ఏర్పడే సమయంలో అధిక తేమ స్థితి ఉండేటట్లు చూస్తారు సో మనకి సెమీ వుడ్ కటింగ్ సారీ స్టెమ్ వుడ్ కటింగ్స్ లో మనకి ఎక్కువగా గులాబీ మొక్కలకి సంబంధించినవి లిలియం మొక్కలకి సంబంధించిన ప్లాంట్స్ లో గనుక మనకి స్టెమ్ అని కత్రింపులు గనుక చేసినట్లయితే దాన్ని ఏమంటారంటే సాఫ్ట్ వుడ్ కటింగ్స్ అని అంటారు సో మనకి ఇందులో హెర్బ్స్ స్ట్రక్స్ మాత్రమే ఎక్కువగా ఉంటాయి నెక్స్ట్ వచ్చి సెమీ హార్డ్ వుడ్ కటింగ్స్ సెకండ్ వన్ వచ్చి సెమీ హార్డ్ వుడ్ కటింగ్స్ సో ఇవి ఏ విధంగా ఉంటాయి కొద్దిగా దృఢత్వం గల కాండాలు ఉంటాయి కత్తిరింపులు సేకరిస్తారు వీటి అగ్ర భాగంలో తక్కువ ఆకులు ఉంటాయి ఈ పద్ధతి ద్వారా జెలేనియా రోడోడెండ్రాస్ వెడల్పు ఆకులు గల సతత హరిత అలంకరణ మొక్కలు ప్రవర్ధనం చేస్తాయి సో రోడోడెండ్రాన్ అనే ప్లాంట్స్ ని మనకి ఈ రకం కత్తిరింపుల్లో గనక యూస్ చేసినట్లయితే మనకి ప్లాంట్ గ్రోతింగ్ అనేది ఎక్కువగా ఉంటదన్నమాట సో అంటే ఏంటి ఇది మరీ దృఢంగా ఉండో అలాగనే అల్పంగా కూడా ఉండకుండా మీడియం సైజ్ లో మనకి స్టెమ్ అనేది గ్రోత్ అవడం జరుగుతుంది సో ఆటోమేటిక్గా వీటిని కట్ చేస్తే గనక మనకి కట్ చేస్తే ఈ విధానాన్ని ఏమంటారంటే సెమీ హార్డ్ వుడ్ కట్టింగ్స్ అంటారు సో మనకి స్టెమ్ అనేది కొంచెం హార్డ్గా ఉంటుంది కొంచెం సాఫ్ట్ నేచర్ కూడా కలిగి ఉంటుంది అన్నమాట సో నెక్స్ట్ వచ్చి మనకి హార్డ్ వుడ్ కటింగ్స్ సో హార్డ్ వుడ్ కటింగ్స్ ఈ విధంగా ఉంటాయండి హార్డ్ వుడ్ కటింగ్స్ దేర్ ఆర్ కటింగ్స్ ఆఫ్ స్ట్రబ్స్ అండ్ ట్రీస్ టేకెన్ ఫ్రమ్ ది నేచర్ కరెంట్ అండ్ ఇయర్స్ ఆఫ్ గ్రోత్ ఈజ్ ద లెంత్ అండ్ కటింగ్స్ వేరియస్ విత్ ఈజ్ ద టైప్స్ ఆఫ్ ప్లాంట్స్ అండ్ weather conditions 1 meter 2.5 meters long and long hardwood cuttings so manki hardwood cuttings anevi manki trees lo maatrame chese cuttings anamata indulo 1 meter nunchi 1/2 meter varaku ante మనకి కట్టింగ్స్ అనేవి బాగా లోపలికి కాకుండా కొంచెం 1 మీటర్ నుంచి 1/2 మీటర్ వరకు కట్టింగ్స్ అనేవి చేయడం జరుగుతుంది అన్నమాట సో ఇందులో కూడా మనకి కొన్ని ష్రబ్స్ ప్లాంట్స్ కూడా మనకి ఉంటాయి ఎగ్జాంపుల్ ఫ్యూకస్ బెంగాలెన్సిస్ నెక్స్ట్ బట్ జనరల్లీ హార్డ్వుడ్ కట్టింగ్స్ ఆర్ 15 to 30 cm లాంగ్ ద సాఫ్ట్ వుడ్ ఆర్ హెర్బేషియా కట్టింగ్స్ ఆర్ జనరల్లీ 2.5 నుంచి 10 cm లాంగ్ వరకు అంటే ఏంటి హార్డ్వుడ్ కటింగ్స్ లో మనకి 15 to 30 cm వరకు కటింగ్స్ అనేవి చేయడం జరుగుతుంది నెక్స్ట్ హెర్బేషియస్ ప్లాంట్స్ కటింగ్స్ లో మనకి
2.5 నుంచి 10 సెంటీమీటర్స్ వరకు మనకి కట్టింగ్స్ అనేవి ప్లాంట్స్ లో చేయడం జరుగుతదన్నమాట. సో ఇవన్నీ కూడా మనకి హార్డ్వుడ్ కట్టింగ్స్ లో వచ్చే మార్పులు. వాట్ ఆర్ షూట్స్ అండ్ విచ్ ఆర్ ద వావర్ వేరియస్ అండ్ ద వావర్ లక్సిరెంట్ గ్రోత్ ఫ్రమ్ ది బేస్ డు నాట్ మేక్ గుడ్ కట్టింగ్స్. సిమిలారిటీ ఈజ్ ఏ కార్నేషన్ ద బాస్కెట్ కట్టింగ్స్ ఆర్ ద నాట్ గుడ్ యాజ్ దీస్ ప్రొడక్ట్ మోర్ వెజిటేబుల్ గ్రోత్ అండ్ ద ఫ్లవరింగ్ దిస్ ఈస్ కట్టింగ్స్ ఆఫ్ మీడియం పోర్షన్ అండ్ ఈ టిప్స్ అండ్ బెటర్ టు కార్నేషన్ ఇన్ సమ్ ప్లాంట్స్ ద టెర్మినల్ టిప్స్ అండ్ కటింగ్ ప్రొడ్యూస్ బెటర్ ప్లాంట్స్ సో అంటే ఏంటి మనకి కొన్ని రకాల మొక్కల్లో హెర్బ్స్ కాకుండా ట్రీస్లో కూడా మనం కటింగ్స్ చేస్తాం కదా. సో ఈ ట్రీస్ కటింగ్స్లో కూడా మనకి ఫ్లవరింగ్ ప్లాంట్స్కి సంబంధించిన మొక్కల్ని ఎంచుకోవచ్చు లేదంటే వెజిటేబుల్ ప్లాంట్స్కి అంటే కూరగాయ జాతి మొక్కల్లో కూడా మనం ఎంచుకుని వాటిలో కనుక మనకి హార్డ్వుడ్ కటింగ్స్ చేసినప్పుడు మనకి గ్రోతింగ్ అనేది ఎక్కువగా ఉంటుంది. సో మనకి వచ్చే ప్రోడక్ట్ అనేది కూడా ఎక్కువ ఉంటుంది. అది ఫ్లవరింగ్ ప్లాంట్స్లో అయినా అవ్వచ్చు లేదంటే వెజిటేబుల్ ప్లాంట్స్లో అయినా కూడా అవ్వచ్చు అనమాట. ఫ్రూటింగ్ ప్లాంట్స్లో కూడా మనకి హార్డ్వుడ్ కటింగ్స్ అనేవి చేయడం జరుగుతుంది అనమాట. సో ఇవన్నీ కూడా మనకి హార్డ్వుడ్ కటింగ్స్లో వచ్చే టైప్స్ అనమాట. సో నెక్స్ట్ వన్ వచ్చి మనకి ఫస్ట్ స్టెమ్ కటింగ్స్లో మనకి త్రీ టైప్స్ అంటే చెప్పాను కదా. త్రీ టైప్స్ ఏంటంటే టెర్మినల్ కటింగ్స్, హీల్ కటింగ్స్ అండ్ నోడ్ కటింగ్. టెర్మినల్ అంటే ఏంటంటే చివరి పార్ట్స్ కనుక కత్తిరించినట్లయితే దాన్ని ఏమంటారంటే టెర్మినల్ కటింగ్స్ అని అంటారు, మొక్కలోని చివరి పార్ట్స్. నెక్స్ట్ హీల్ అంటే మనకి హెర్బేషియస్ ప్లాంట్స్లో కనుక మనం కొన కత్తిరింపులు కనుక చేసినట్లయితే దాన్ని ఏమంటారంటే హీల్ కటింగ్స్ అంటారు. నోడ్ కటింగ్స్ అంటే ఏంటంటే మనకి నోడ్ కణుకులు కణుకుల మధ్య మాల అంటారు కదా, వీటికి సంబంధించిన పార్ట్స్ దగ్గర కనుక మనం కటింగ్స్ చేసినట్లయితే దాన్ని ఏమంటారంటే నోడ్ కటింగ్స్ అని అంటారు. ఫస్ట్ నుంచి టెర్మినల్ కటింగ్స్, దీస్ ఆర్ ద ఆప్టెన్ ఫ్రమ్ ది టిప్ టు పోర్షన్ ద షూస్. ద లోయర్ లీవ్స్ ఆర్ రిమూవ్డ్ బై ది షిప్పింగ్ అండ్ ఓన్లీ అబౌట్ 4 టెర్మినల్ లీవ్స్ ఆర్ లెఫ్ట్ సచ్ ఎస్ ది కటింగ్ లీవ్స్. ద టెర్మినల్ లీవ్స్ ఆర్ వెరీ లార్జ్ అండ్ దేర్ ఆర్ కట్ టు హాఫ్ దేర్ లెంత్. మినిమైజ్ ట్రాన్స్పోర్షన్ అండ్ ట్రాన్స్పిరేషన్ బిఫోర్ ద ఇన్సర్టింగ్ ద కటింగ్స్. సో మనకి ఇలాంటి కటింగ్స్ అనేవి ఇందులో వస్తాయి కస్క్యూడస్ అండ్ కాటిలేడస్ అండ్ సో ఇటువంటి కటింగ్స్ అనేవి మనకి 3-4 డేస్కి ఒకసారి క్యాక్టస్ అండ్ కాటిలేడస్ ప్లాంట్స్లో చేయడం జరుగుతుంది. సో ఇలా చేసినప్పుడు మనకి గ్రోతింగ్ అనేది మొక్కల్లో ఎక్కువగా కనిపిస్తుంది అనమాట. సో ఇవన్నీ కూడా మనకి టెర్మినల్ కటింగ్స్లో వచ్చే పార్ట్స్ అనమాట. నెక్స్ట్ వచ్చి మనకి హీల్ కటింగ్స్. హీల్ కటింగ్స్ అనేవి ఎక్కడ చేస్తారు అంటే ద లేడర్ షూస్ విచ్ ఆర్ ద పల్లెట్ ఆఫ్ ది స్టెమ్ అండ్ కంటెంట్ పోర్షన్ ఆఫ్ ది స్టెమ్ ఆర్ నాన్ ద హీల్ కటింగ్స్. దీస్ ఆర్ మోర్ సక్సెస్ఫుల్లీ దెన్ టెర్మినల్ కటింగ్స్ అండ్ రఫ్ అండ్ వుడ్ బార్క్ ఆఫ్ ది బాటమ్ మేబీ స్మూత్ అండ్ విత్ ద షార్ప్ నైఫ్. కటింగ్స్ హ్యావ్ ఏ స్మాల్ పోర్షన్ ఆఫ్ ది వుడీ బ్రాంచెస్ అండ్ అటాచ్డ్ టు ద బేస్ ఆర్ ద సిమిలర్ హీల్స్ అండ్ కటింగ్స్ బట్ ట్రిమ్డ్ ఆర్ మిల్లెట్ కటింగ్స్. సో వన్
हील्स कटिंग मन की स्टेम पैन हार्ड स्टेम्स उदा स्टेम पैन मन की बार्क अने बेरड अने फॉर्म अवत सो मन का बेरड रिमूव कटिंग यूजे कमारे हील कटिंग अटारनम सो इवीड मन की हेबेशियस प्लांट्स कैक्स्टे नोट कटिंग सिंगल आर मल्टीपल नोड्स स्टेम कटिंग्स आर आल्सो ऑब्टेन फ्रॉम द प्लांट्स सच एज ड्रेसिना एंड डिसॉल्व द इंसेक्ट हॉरिजॉन्टली इनटू द सैंड सो मन की सैंड लो कोई रकल प्लांट्स अनेवी ग्रो अवडम जरुगुतदी ड्रेसिना अनेदी मन की सैंड लो ग्रो अय्ये प्लांट अन्नमाट दानि योक्क नोड्यूल्स नोड्स उंटाय कदा सो वाटिनि गनुक मनं कट चेसिनट्लयिते దాని నుంచి మనకి కొత్త రూట్ ఫార్మేషన్ జరిగి మనకి కొత్త మొక్కలు అనేవి ఏర్పడడం జరుగుతుందన్నమాట సో ఈ విధానాన్ని ఏమంటారు అంటే నోడ్స్ దగ్గర మనం కటింగ్స్ చేస్తాం కాబట్టి దీన్ని నోడ్స్ కటింగ్స్ అని అంటారు అంటే ఏంటి కలుపు కత్తిరింపులు అని అంటారు నెక్స్ట్ వచ్చి మనకి రూట్ కటింగ్స్ ఇప్పుడు ఇవన్నీ కూడా మనకి స్టెమ్ కటింగ్ లో వచ్చే పార్ట్స్ అన్నమాట అందులో 3 టైప్స్ ఉంటాయి మళ్ళీ హార్డ్ రూట్ కటింగ్స్ లో మనకి 3 టైప్స్ ఉంటాయి फस्टी हील कटिंग सारी टर्मिनल कटिंग अंत हील कटिंग अंड नोड कटिंग थर्ड वन इंका सेकेंड वन वी मन की फस्टी स्टेम सेकेंड वन वी रूट रूट कटिंग जनरल सेक्टेशन ऑफ दैट एनी प्लांट द रिडली एंड प्रोड्यूस्ड एंड सक्सेस मे बी प्रोपगेटेड बाय द रूट कटिंग्स रूट कटिंग शुड बी टेक फ्रॉम द यंगर रूट टू द एवरेज थिकनेस एंड द लेंथ मे वेरी फ्रॉम 2.5 నుంచి 15 సెంటీమీటర్ వరకు మనకి కటింగ్స్ అనేది చేయడం జరుగుతదన్నమాట सो रूट कटिंग्स अंटे मन की हर्बेशियस प्लांट्स उंटाई नेक्स्ट श्रबरी प्लांट्स उंटाई सो ई रेंडु प्लांट्स लोने रूट लो गनुक मन कत्तिरिंपुलु अंटे मन की रूट हेयर पैन फॉर्म अवुतू उंटदि कदा आ रूट पैन मन की अक्कडक्कड गनुक चिन्न चिन्न ग्रॉट्लु पेट्टि दानि नुंचि मन की कोत्त मोक्कलु एर्पडे विधंगा अंटे कोत्त रूट फार्मेशन जरिगि मन की न्यू प्लांट्स अनेवि फॉर्म अय्ये विधंगा चेस्ते गनुक दानि एमंटारंटे रूट कटिंग्स अनि अंटारु सो मन की रूट कटिंग्स लो मन की एंत लेंथ वरकु कट चेयालंटे 2.5 नुंचि 15 सेंटीमीटर्स वरकु मन की कटिंग्स अनेवि चेयडं जरुगुतुंदि अंटे प्लांट योक्क रूट लेंथ नि बट्टि मन कटिंग्स अनेवि चेयालन्नमाट सो ई विधंगा चेस्ते गनुक दानि एमंटारंटे रूट कटिंग्स अंटारु एग्जांपल प्लांट्स वच्चि मनकि डिप्सोफिला अंड गैलेरिडिया अंड फोलार्स सो ई प्लांट्स लो मनकि इलांटि रूट कटिंग्स अनेवि चेयडं जरुगुतदन्नमाट नेक्स्ट वच्चि मनकि लीफ कटिंग्स थर्ड वन वच्चि लीफ कटिंग small plants developed all along the edges so leave the
బెగోనియా సాన్స్ వీరియా జెనోనియా వంటి మొక్కల్లో మనకి ప్రవర్ధన జరుగుతారు. అంటే ఏంటి, ప్రయోజనం అనే ప్లాంట్స్లోని లీఫ్లో మనం ఒక చిన్న పార్ట్స్ని కట్ చేసి ఆ పార్ట్ని కనుక మనకి హార్మోన్స్ ఉన్న మెటీరియల్లో కనుక వేసి దాని మీద మనకి సాయిల్ కనుక ఇన్ఫెక్ట్ చేసినట్లయితే దాని నుంచి మనకి మొక్కలు అనేవి గ్రో అవడం జరుగుతుంది అనమాట. సో ఈ విధానాన్ని ఏమంటారంటే ఓవరాల్గా ఆకు కత్తిరింపులు లేదా లీఫ్ కట్టింగ్స్ అని అంటారు. సో ఈ లీఫ్ కట్టింగ్స్లోనే మనకి వీనస్ కట్టింగ్స్ కూడా మనకి ఉంటాయి. సో అవి ఏంటంటే ఈలి కత్తిరింపులు అంటారు. ఆకులోని ఈలలకు అనేక చోట్ల గాట్లు పెడతారు. ఈ ఆకులు ఘాటు పెట్టిన భాగం నుండి క్రమేణా చిన్న పిలక మొక్కలు పెరుగుతాయి. ఎగ్జాంపుల్ వచ్చి మనకి బొగోనియా. సో అంటే ఏంటంటే ఇది కూడా మనకి ఈనెన్ కటింగ్ అనేది లీఫ్ ఉంటుంది కదా. సో లీఫ్లో మనకి పీనెన్స్ ఉంటుంది కదా. సో ఈ కటింగ్స్ కనుక మనం కట్ చేసినట్లయితే వాటిని దీన్ని తీసుకువెళ్ళి మనం పోషక యానక మిశ్రమం ఉంటుంది కదా, హార్మోన్స్ ఉన్న మనకి ఈ పార్ట్స్ని కనుక ఇందులో వేసినట్లయితే పూర్తిగా డిప్ అవ్వాలి. పార్ట్స్ అనేవి పూర్తిగా లిక్విడ్లో మనకి డిప్ అయినప్పుడు దీని నుంచి మనకి ప్లాంట్స్ అనేవి గ్రో అవడం జరుగుతుంది అన్నమాట. సో ఈ విధంగా మనకి మొక్కలు ఏర్పడితే కనుక దాన్ని ఏమంటారంటే ఈ నెల కత్తిరింపు అని అంటారు. సో ఇది కూడా మనకి లీఫ్ కటింగ్లోనే ఒక పార్ట్ అన్నమాట. నెక్స్ట్ వచ్చి ఆకు మొక్క కత్తిరింపు అంటే లీఫ్ బడ్ కటింగ్స్. బడ్డింగ్ కటింగ్స్ ఆర్ త్రూ ద అబౌట్ 1/3 స్టెమ్ కటింగ్ థిక్నెస్ ఇన్ ద ఆపోజిట్ లీవ్డ్ అండ్ ప్లాంట్స్ ద స్టెమ్ ఈస్ కటింగ్ ఆఫ్ ది అబౌట్ 1 సెంటీమీటర్ టు అబౌట్ 2 సెంటీమీటర్ బిలో అండ్ పేర్ ఆఫ్ ది లీవ్స్ అఫ్ అండ్ ద స్టెమ్ ఆఫ్ ది స్ప్లిట్ త్రూ ద హెల్ప్. సో లీఫ్ బడ్ కటింగ్స్ ఆర్ అప్డేటెడ్ టు కటింగ్స్ ఆర్ దెన్ ఇన్సర్టెడ్ విత్ ద బడ్డింగ్ అండ్ జస్ట్ బిలో ద సర్ఫేస్ ఆఫ్ ది బూటింగ్ మీడియం ఆఫ్ ది బర్నర్ డీప్ ఎనఫ్ ద ప్రివెన్షన్ ఫర్ ది టాపింగ్ డౌన్ ద బై వాటరింగ్ అండ్ అక్యుమిలేట్ మోర్ కటింగ్స్ ఆఫ్ లీవ్ మే బి ట్రిమ్డ్ బట్ ద రిమూవ్డ్ కంప్లీట్లీ. రూట్ ప్రమోటింగ్ అండ్ హార్మోన్స్ అండ్ మెనీ డ్యూస్ ద ప్రాపర్ రూటింగ్ ద ప్లాంట్స్ ఆర్ కామన్లీ ఎరేజ్డ్ పోయిన్సెటియా హైడ్రేజినియా అండ్ జిరానియం అండ్ కెమీలియస్ అండ్ మెనీ అదర్ ప్లాంట్స్. సో మనకి పోయిన్సెటియా హైడ్రోజెనియా అండ్ జిరానియం అనే ప్లాంట్స్లో మనకి బడ్ కటింగ్ అనేది చేయడం జరుగుతుంది. సో ఈ బడ్ కటింగ్ ద్వారా మనకి మొగ్గలు అనేవి ప్లాంట్స్లో గ్రో అవడం జరుగుతుంది అన్నమాట. సో ఈ విధానంలో మనకి మెయిన్ ఏంటంటే చిన్న కాండ భాగాలతో ఆకు కలిసి ఉండి గ్రీవంలో మొగ్గలు కలిగి ఉండే విధంగా కత్తిరింపులు చేస్తారు. సో వీటికి అధిక తేమ అందించేటట్లు వేలు ఉత్పత్తి జరిగి చిన్న పిలక మొక్కలు ఏర్పడేటట్లు మొక్కలు పెరుగుతాయి. ఉదాహరణ పోయిన్సెటియా జిరానియం బ్రయోఫిరం కలంచో పత్రాలను తేమ గల యానకుండా ఉంచిన వాటి అంచు నుండి కొత్త మొక్కలు ఏర్పడతాయి. సో మనకి
or a combination of the sand and sphagnum feet. Sand and sphagnum feet is good especially for the hardwood cutting. Other media used for the moving are the fine cinders and sphagnum moss and coconut fibers and vermiculite and is a good medium of the used the this retains lot of the moisture and hence over potting and should be avoided and treatmented cremated and moving medium heated by the bottom heat provided through the fermentation manner and electricity of the steam. In most part of the India expected the some heat stations and no bottom heat of the needed. So manaki root medium anedi ee vidhanga tayar chestaru ante vividha prakara vela utpattini prerepinche yanakalu tayar chestaru sareena yanakam nunchi vayu prasaram kaligi sareena temanu kaligi undali chaala mokkalu teeligaga nelalo velani baaga erpachukuntayi konni mokkalu pratyeka yanaka avasaram sadharana paddhatilo sukshma ragida iska soft wood semi hard wood katrimpudu leda మొక్క కత్తిరింపులు నెక్స్ట్ కత్తిరింపులను వేలు ఉత్పత్తి చేయడానికి అనుకుంటే చెరే చెరుట
शॉर्ट के अंदर शेड नेट्स ऐसे कि मन की कटिंग्स क्वेश्चन